저는 1년째 이 버터 잘 먹고 있는데 배고플 때 소세지처럼 하나씩 까먹으면 다른 간식 필요 없습니다. 이거 하나 먹으면 포만감 최고라 다른 간식 왕창 먹는 것보다 은근 다이어트 효과 있어요. 제가 락꽁버터 좋아하는 가장 큰 이유는 먹기 좋게 개별 포장되어 있는데 이게 또 자꾸 손이 가. 락꽁버터는 AOP 인증을 받은 버터예요. AOP는 프랑스 버전의 신토브리 인증 제도인데 프랑스의 버터 생산지 푸아트 샤랑트에서 만들어졌고 신선한 풀을 먹고 자란 소젖으로 만들어야만 받을 수 있어요. 1896년부터 건강한 소에서 짜낸 유크림으로 전통 방식 그대로 18시간 동안 꼬박꼬박 숙성시켜 만들었답니다. 씹을수록 깊고 고소한 버터 향이 계속 나면서 입에 기름기가 남지 않고 깔끔해요. 이제 이거 한 번 드시면 큰일 나요. 못 끊어요. 월요일에 만나요.